พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องแอดภูมิพารวย Official เนาะ มื้อนี้แอดภูมิกะสิมาตามแนวทางให้พี่น้องเนาะ สำหรับลาวพัฒนาเนาะครับเนาะ หาก็มีเวลาเนาะพี่น้องเนาะ สำหรับลาวพัฒนางวดวันที่ 29 เนาะพี่น้อง 29 เมษา 69 เนาะครับเนาะ แอดก็บ่ได้ลงแนวทางมาหลายงวดแล้วพี่น้อง บ่ค่อยมีเวลาเนาะครับเนาะ โอ้ย คือร้อนแท้พี่น้อง อากาศร้อนแฮงเด้อพี่น้องเด้อ เจ้าเบิ่งเหื่อในแขนข้อยติล่ะ ร้อนขนาดพี่น้องเอ้ย สำหรับลาวพัฒนาเนาะ งวดวันที่ 29 เนาะพี่น้อง งวดวันที่ 29 มันออก 09 47 สำหรับเด่นนะพี่น้องเนาะ เด่น 2 กับ 3 นะพี่น้องเด้อนี่ สำหรับงวดวันที่ 29 เนาะ เด่น 2 กับ 3 นะครับเนาะ บาดนี้ก็มาจับคู่นำกันเนาะพี่น้องเนาะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ มีเข้ามีหลุดเนาะครับเนาะ สำหรับ 2 เนาะพี่น้อง 24 25 26 34 35 กันไว้สองคู่นะครับ 39 กับ 29 เด้อพี่น้องเด้อ นี่สำหรับลาวพัฒนานะครับเนาะ งวดวันที่ 29 เนาะพี่น้อง ชุดสามตัวพี่น้อง 286 นี่ก็ให้เพื่อเป็นแนวทางเด้อครับเด้อนี่ มักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ ก็แอดก็ฝากไว้เพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามให้ด้วยครับเด้อ สำหรับคลิปนี้ก็สวัสดีครับ